Hello viewers, আইজ আমরা যে ভিডিও বানাইছি বা যেটা আমরার আজকুর যে ভিডিও অইছে, শুটিং করা অইছে, দেখবা, অবশ্য দেখবা খুব বেশি মানে মজা আইবো, কন্টেন্ট বেশি আছে। আমরার চ্যানেলর মাঝে নয়া অইলে সাবস্ক্রাইব করবা, আর লাইক করবা, কমেন্ট করবা। আর যদি আপনারা আগে থাকি সাবস্ক্রাইব করিয়া থাকইন, তে অনেক অনেক ধন্যবাদ। আসসালামু আলাইকুম। কাইল তো ফুড়িগু আইতো আছলো, ফাগানিত কইছে ফোন করিয়া। আর বাজারো তো যাইতে লাগবো, তো কি, ওই তো পারতাম না বাজারো যাইতাম। তাজিবর ঘুরে কইছে। ও তাজিবর, ও ভাই, আছেন তোরা, ও ভাই। কিতা দাও? ও ভাই, তোরা বাজারো যা, বুঝছত নি? তোর পয়সা আছে নি? আমার তো পয়সা নাই। আচ্ছা, যা, কর, পয়সা আমি দিমু, বাজারো যা। হ্যাঁ। তো বইনগু কাইল আইতো, কাইল পয়সা আইতো। তো তার জামাইরে লইয়া আইতো। মোরগ উরগ কিছু মাছ উছ তা সবজি উবজি লইয়া গিয়া বালা, বুঝছত নি? বাজারো গিয়া, ওগুনকে তোরা জলদি করি লইয়া গিয়া যা। আচ্ছা, ঠিক আছে, ব্যাগ লইয়া আইতে লাগবো নি? ও, ব্যাগ বুগ লইয়া আয়, যা, গিয়া গুতা লইয়া গিয়া যা। আর তোর পয়সা নেই, আমার পয়সা তোরে দিমু। আমো কিলা, গাড়ি ঘোড়াও নাই। তো রোবা সাইকেলও এখান নাই, কিলা যাইতাম। লগর ওয়ালা কুনুগু আইতাম, এখান বাইকও আর না যে, হ্যাঁ? বাস, এ যাইতাম কিলা, কও চাইন বা। ভাই কইলা বাজারো যাইতাম। কিন্তু তো বাইক এলাও আইতরা না। গাড়িও নাই এখানটা, কুনু জাত গাড়ি নাই এখানটা। তাই এখানটা গাড়িও নাই দেখি যে, হ্যাঁ? এই, অত বন্ধুর গাড়ি পাইলিছি। এই, হে তো নয়া গাড়িও লইছে, যাইমু গিয়া। বাজার যাইমু গি তার লগে, হ্যাঁ? নয়া গাড়ি লইছে, যাইমু গিয়া, ব্যাগে বওয়া লাগতো না। আচ্ছা, তার গাড়ি যাইমু গিয়া আজকে। জলদি আয়, ও ভাই, জলদি আয়। জলদি আয়। ও তো বুবু আইতরা, মাগনা গাড়ি চড়িমু, এবার বাজারে যাইমু। আয়, জলদি আয়। বন্ধু, ও বন্ধু, আমার লিয়ে যাও না। বাজারে যাইতাম, বাজারো। এ? বাজারে যাইতাম। আচ্ছা, ও সাইন। ইটা গাছ বুড়া দিন বেটা অই গেছু নি? পারলে আর লও না। লইয়া বও না। আইয়া কারণে মানুষ আসাইলে অটো কাটে। আরে বন্ধু, মিলে না না। জাগো কথাটা পাওয়া গেলিস না, স্কুল গিয়া আমি মিঠাই নিলে তারে খাওয়াইতাম, আর হে নয়া বাইক এখান লুয়ায়, বাজারো কইতে নিছে না আমার। আচ্ছা রে বা, দুনিয়ার মানুষ ওলা অইছে না, না, খাইয়া থালা খানা করেন বাদে। আর কুনু বাইক নাই নি। বাজার তো করি লইছি। যাই বাড়ি। ওই, ওবা, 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 ওবা। ইতা কিসর আলি বান, ডাকস কেনে আলি? ওই, আমি তো বাজারো গিয়া তো লইয়া আইছি। ও, তাই লইতে। যাইতে সময় তো নিছত না। আচ্ছা, হুন, আমরা তো বাপ পুয়া দুইজনে কামাই করি। হ্যাঁ। তুই তো কামাই উমাই কিচ্ছু তো করস না। তোরা চুরি উরি করতে লাগে নি ইতা? তা বুদ্ধি লাগলে এমনে অই যায়। তো নানা ভাই নাই না, মানে, নানা ভাই তো জানিয়া, আমার আব্বাই লইয়া দিছইন বাইক, মার পড়াই জানিয়া। ও, তুমি পারলে লস না হলা, তুমি পারতে না, তোর লগে মাতি লাভ নাই, তুমি হলো আড়িয়ে ফিরিতে। আড়িয়ে গুড়িয়ে ওবা যাইতে, ওবা যাইতে, মানষর গাড়ি খুঁজিতে। তো পারতে না তুমি, বুঝছো তুমি? ইয়ার তো যাইস না, পারতে না, বুঝছো তুমি? আমিও যাইমু, গিয়া আব্বারও কইমু গিয়া। যে নানা ভাই তো আমারও তো পাইমু, তো আমার মার পরে তো আমিও পাইমু, আমিও বাইক লইতাম, আমিও যাইতাম গিয়া আব্বারে কইতাম গিয়া আমিও বাইক লইতাম। আব্বা কানো, আব্বারে তো কইতে লাগবো। আব্বা! ওই। আনছো নি? ওই। মুরগ কত আনছো? 2 কেজি অইবো নি? 2 কেজি তো আনলাম, কইয়া দিলাম। আর মাছ আনছো তুমি? মাছ আনছি, মাছ 2 কেজি আনছি। আচ্ছা, ওখানে তো নিয়ে যা করো। আর হুনো, হ্যাঁ। যাইতে আইতে গেছি বাজারো। এটা যা কষ্ট করে লগর একটু পাইছিলাম। হ্যাঁ। হে যাইতে সময় আমার নিছে না, বাদে হে আমার কয়, "তুই তো বাইক লইতে পারবি নি।" কথা কই আমার কে রে, কে? ও যে হবাড়ি যেন, যেন বা যেন ইলেক চাচার ফুয়া যে। হ্যাঁ। ও মাহমুদুর, হ্যাঁ। ও বেটা, ও তান ফুয়া। হ্যাঁ। ওলা আবু বাতি হে আর আমি গাড়ি ঘোড়া পাইয়ার না, আর আমার ইবার বুকুটা গরম বুয়াত, তো জলদি আনতে লাগে। তারে পাইলাম, এর বাদে আমারে গাড়িত নামাই দিলিছে ঠেলা মারি। কয়, "তুমি ইটা গাড়ি লইতে পারতে না, ইটা চড়িতে পারতে না।" কইয়া ঠেলাই নামাই দিলিছে। বাদে আমারে কইলো, আমি কইলাম, "তুই তো কাম কাজ করস না।" ইগু লইলো কিলা বাইক ইখান? আমি কই না। ইগু তো কিচ্ছু করে না। না। বাদে হে কয় তার নানি বাড়ি, তার মার ফরাইজ দিয়া লইছে। হ্যাঁ? তার মার ফরাইজ দিয়া। ফরাইজ লইছে। ও, তে আমরা তো মার ফরাইজ তো আমরা পাইমু না নি, নানু বাড়ি। ওখানে গিয়া আমরা ফরাইজ আনতে লাগবো মার। আর আমি বাইক লইছি। আচ্ছা, যা, তারা দিলে আবো, দেখা যাক, তারা হলে ফোনে মাতি দেয়া। আমার লাগবো এখন বাইক লওয়া। আচ্ছা, ঠিক আছে বন্ধু, তোরে গিয়া পর্যন্ত বানাইতা, বুঝছিস নি? জবা জুবা ফালাইয়া, তা কোনো কে সেবা করেন না। কুটুম কে চাইলে তো আব্বা, তোমারে যে কালকু কিতা কইলাম, তুমি তো ফাউরি লিলাই নি। কিতা কইলাম? কইলায় না আমারে। তো কিতা কইছো তোমারে? কইলাম না, নানু, ওই দাম লইয়া ওগুন আনতাম গিয়া ফরাইজ ওগুন। বাইক লইতাম লাগবো আমার। তারা লগে তো কাইল রাইত ফোনে মাতিলাম, তাইন এখন তান তোর সময় কম। তোরা বাদে মাতিতাম। তে এক কাম কর। কিতা? যাই কি চলে তো। ও, চলো। আপা তো বেটা গেলে কি না নি? ও। গিয়া মাতি আইমু তোর মামার লগে। কিতা কইন না কইন বুঝি লইলাম। যদি দিলে তো দিলা। দিলে কি দিলা কিতা দিতা? মার ফরাইজ পাইতাম না নিতে। দিলে দিলা আর বাকি মাত ঠিক আছে। আমরা তো দিতে লাগবো। ঠিক আছে। এক কাম কর, লাগে জোর করি আনমু। ও, চলো। আনা লাগবে। দিতাম। ইয়া বাইক লই লিমু, চল, এখন দিতাম গিয়া। লই লিতাম। আব্বা, আমরা তো বাবু এক লগে গাড়ি চড়ি, না নি? আমি চালাইমু, তুমি পরে বইবা, বুঝছি? আমার তো টেকা দিলেই বা। ভাই, কুনটা তো পাইলাম না তো খাইয়া। দুইটা তোর ভাই। ও আনি তুই। বিয়ালে ওগুন লইয়া যাইমু বাজার, আর কুনটা তো নাই, কুনু ভাই পাইছি না। দুইটা তোর পাইছি। ওগুন লইয়া বিয়ালে বাজারো যাইতাম। গরিখানা হারে কিতা অই গেছে কি? কুনু নাই বাড়িত। মাথা তোরা দাদা মারবি। কোন স্যার বাড়িত আছইন নি? বাড়িত আবার স্যার। তো বাবা, মামা নি, সালাম আলাইকুম। সালাম আলাইকুম, ভালা আছইন নি? আপনার রাস্তা উঠে ঘুমাই দেখি। ও না, তো কাইল ফোন করলাম যেন আপনে কইলা না নি। ইয়ো নাই, ইয়ো, সময় নাই কইলা। ও। আর বাদে আর ফোনও করলা না। ও, স্যার। কিতা করি এখন? বাহ, বাহ, বাহ। এখন তো মাত অইলো গিয়া, কাইল যেখান মাত মাতিছিলাম। আচ্ছা। ইখান মাত ইখান এখন কুনু লাইন করা যাইবো নি? কারণ আমার তো কিছু দাবি বই নাই তার। কারণ হে আর তার মায়ে খালি পাগল অইছে। আমি কিচ্ছু কইয়ার না হিসাবে, আমি তারার লগে আইছি just খালি ওখান মাতিবার লাগি। আর আমার তো দাবি, আমি কইয়ার না বলে দিলেও আমার গুণ লাগবে না, আমার তো নাই। তারা মাতিতরা, তারা পাগল অই গেছইন, তারা এরকম ফরাইজ লাগে, ফরাইজ লাগে, ফরাইজ লাগে। এখন দেখউক্কা আপনে কিতা করতে পারবা। তা করতাম, আখতা একটা এমন এক কথা কইলা, আমি তো ইলা কুনু লাইনও দেখিয়ার না তো। আমি অত নিরুপায় ইয়া বুয়া, তো তোর দুঃখ বাড়িয়া আনছি, বাজারো লইয়া যাইতাম। এখন খরচাও নাই, কুনটা খরচাও তো আনা লাগবে। আখতা একটা কই দিলা, পয়সা আমরা লাইন করি দেওয়া লাগবো না। এখন তো দেখউক্কা আপনে, এখন তারা তো কইরা, সুগরায় কর, আইজ লাগে তার মারে গিয়া কইছে, আমারে গিয়া কইছে, বাইক লইতো। তার লগর কিকে লইছে, আর হিকে তারে কইছিল নিবার লাগি, বাইকও করে নিছে না। আরো কতখান মাতি দিছে। তে গিয়া হে পাগল অই গেছে, এখন বাইক লইতো, তার মায়ে কয়, "না, লইয়া দেও এখন।" আর আমি তো আর আমার কাছে পয়সা কড়ি নাই, কিলা কিতা করতাম। তার মায়ে কইতরা, "আমার বাপর বাড়িত ফরাইজ আনমু, আনিয়া আমার ফুয়ারে বাইক লইয়া দেও।" ওইখান তো সুন্দর মাত, এখান তো ফরাইজ যেখান কইতরা, এখান তো পাওনি হক পাইতে, এখান তো দেওয়া লাগবে, না দিয়া তো অইতো না। তে একটা দিন তো সময় দেও আমারে, আর দুই দিন। আরে বা। সময় না দিলে তো আমি না, আমার বাইক লাগবো। আজ তুই বাইক লাগবো তো মামারে কইতরা, আমি কিতা করতাম এখন? চেষ্টা করলে দিতে লাগবো মামাই, আর নাইলে উপায় নাই আমার। ও আমরা লাগাবাড়ি অনো ইলিয়াস চাচার ফুয়ায়, এ লইছে। এদিকে বাজারে যাইতাম করে আমার নিচে না হে। আমার বাইক লাগবো এখন। আচ্ছা রে বাবা, বুঝছি, আমি তো না করিয়ার না, দিতাম কইয়ার তো। একটা দিন তো সময় দেও না, এক দুই দিন তো। এখন ও দেখো মামাই, ও পর্যন্ত নিরুপায় অইছে, ও দুইটা দূর পাইছিলাম গিয়া, অনো কলা গাছ উপর তুকাইয়া আনিয়া থইছি বাড়িয়া, গেলে বাজারো যাইতাম। তুমি চেষ্টা করি আমার লাইন করি দেও এখন, আমি বাইক লইতে লাগবো। এক দিন দুই দিন সময় দেও। আচ্ছা, এক আধ দিনর সময় দেওয়া যাক তানে। কাইল একটা ব্যবস্থা করো। সুগরা পাগল অইয়া মরি যিবা, আর কুনু কিতা অইবো? তুমি কাইল একটা ব্যবস্থা করো যে কুনু মুহূর্তে। আমি তো আর কিচ্ছু কইয়ার না, নাইলে তার মা আইবো কাইলকু আরো। তার মা আইতে তো আর দরবার লাগি যাইবো তোমার লগে। আমি আইতে দিয়ার না, নাইলে দরবার দিয়ার কথা না করিয়া। সিজিলে ওখান অই দিতে পারে, বুঝছো নি? আচ্ছা। এগু আইলে দরবার লাগি যাইবো তোমার লগে। তোমার বইন তো মাতিতে সুযোগ পাইবো আলা। আমি আইতে দিয়ার না ওটার লাগিয়া, কারণ তোমার দরবার করবায় করিয়া। কিতা করতাম কও চাইন, তোমার তানরে কইলাম, তুমি করছো, তোমার দেও, তুমি তাইন কও খাইল, আমি খাইল কিলা ব্যবস্থাটা করমু কও চাইন। এখন তো আর তার মায়ে কইছে আইজ লাগে, আমি তো এখন আরো একদিনকু সময় দিয়ার আপনারে, আরো একদিনকু সময়, আর ইটা তো হঠাৎ করি কুনু মানষরে কওয়া যায় না, তার লাগি খাইল রাইত ফোন মারলাম আপনারে। আচ্ছা। তে এখন এক আধ দিনকু সময় একটা লইলা বাদে যাতে মানে একটা ব্যবস্থা করিলাও। আচ্ছা, অইবো, দেখি। আইজ কুনু লাইন করতাম পারি নি। আচ্ছা। আল্লাহ যদি দেয়। আচ্ছা, তে কাইলকু দিলেই অইবো, কাইলকু ঘুরাইও না। আচ্ছা, রাখি তো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ, ভাই সাব নি? ইয়ো। আমি আর তোমার ভাই ইয়ার। মাত এখান হুনলাম কিতা, কুনু ব্যবস্থা অইছে নি? আমার তো কুনু ব্যবস্থা অইছে না রে বা। ভাই, আইছো তো বেশ ভালা অইছে। আরে বা, ওখান তো একটা লাইনে বুদ্ধি। বও, বও। ও, বইতাম। ও, এখন বও। আচ্ছা, কও চাইন। আল্লাহ, তুমি আইছো তো, তো বেশ ভালা অইছে। আমি তো অখন তো বিপদে। আমারে থুড়া টেকা ঋণ দেও না, কাইল তো ভাইগনা আইবো তার বাপরে লইয়া। টেকা কিন্তু দেওয়াও লাগবো, তারে আমি কথা দিছি হিসাবে তো দিতাম। টেকা টুকার তো কুনু লাইন বর্তমানে আমার গেছে নাই। টেকা কান্তে দিতাম তোমারে? টেকা টুকার লাইন দেখো তুমি কুনুবাদে করতায় পারো নি, আর যদি তোমার কাছে থাকে না, তে আমারে পাইকারি কেউ বালা দেও, অনো জাগা একটু আছে, অখন বেচিলিমু। ভাইগনারে দেওয়া লাগবো টেকা, কথা দিলে এখন দিতাম তো। ও তোমার বাড়ির পাশে অখান বেশি ও বাড়ির, ও ঘরর ধারো, ঘরর ধারো হদার বেচিলিমু। আমার এখান বেশিও না। ঘরর ধারো হদার বেচিলিমু। তে চলো জাগা অখান দেখি চাইন, ওই তে আচ্ছা দেখি, আমি না লইলি। আও দেখিলাও। আমার এখান জানা না জাগা। ও, ও জাগা। ও অখান নি? ও খুঁটির থাকি ও বাজু। ও খুঁটির থাকি ও খুঁটির থাকি ও বাজু না? ইনো জাগা কতখান অইবো? 1.5 কাঠা মনে অইবো না? ও ওলা অইবো, ইটা তো আগর জাগা, ইটা তো মাপা জোখাও নাই। বহুত পুরনা অই গেছে বাড়ি, বুঝছো নি? এখন তো মাপিলে রাখিলে তো আদরে কমিতে পারে। তা ধারে কাছে দি বের, খেতর জমিন, আইল টাইল, টেলা টেলি আছে। ও ভাইগনারে টেকা দিতায় করি মানে ওখান ও ভাইগনারে টেকা দিতাম করি, একদম ভাইগনা মানের না, না দিলে না। আইল তার বাপরে লইয়া আইয়া গেছে। ইখান কত অইলে বেচিবায়? ইখান দিলাইও 40-50 হাজার। না বা, ইটা 40-50 হাজার অইলে ইখান সড়কর সাইডে তো জাগা না, ভিতরে, ইটা বেশ দাম অই যাইবো। ও, হুনো মা, সড়কর সাইডে জাগা না, ইখান তো সড়কর লগে লাগাইলেও তো পথে আইবায় তুমি। সড়কর লগে লাগাইল কত সুন্দর সোনার লাখান জাগা। ও সোনার লাখান জাগা বেচিলে এর ভাইগনারে পয়সা দিতাম করি। কি ফোন তো বেরো আজিছে আমি বুঝ পারাই। আমার এক মাত হুনো। হ্যাঁ, কও। টেকা 25 হাজার দিলাই। ওইতে আমি নিমু গিয়া ওখান। 25 হাজার? ওই। তুমি নিবায় গি? আমি নিমু গিয়া। তুমি নিলে নু আরক মাত আছে ইনো। কিতা মাত? তে জাগা ওখান ওখান গুয়া বাড়ি, সোয়া বাড়ি, ইতা ইতা আছে। আমারও থুড়া থুড়ি দিও রে বাবাই। দিলেই ইখান তো মনে করো তোমার ঘরর লগে লাগাইল। ও। ইখান তুমিও চাইবায় উবায়, বুঝছো নি? ওই, ওই। ওটা কটায় খারুন নিয়ে চাইবায়। আর তোমারেও দিমু আর আমিও নিমু। আর জাগা ওখান আমি লইলাম আর। অইবো। ইলা যদি কও তে অইবো। বারা ঘররে দিলাম না, তুমি নিজর মানুষ, নিজরও দুখ দিবায়। টেকা তোমার কুনদিন লাগে? টেকা আমার কাইল লাগে, কাইল ভাইগনা আইবো। আচ্ছা, টেকা আমি কাইল দিলাইমু, আর ওখান আর কি তুরা আনতে আত দি কাগজ এখান লেখিয়া দিল, আতো কাগজ এখান লেখিয়া দিলাইলাম, আর বাদে ওখান আর কি নাম লাগাইমু, রেজিস্ট্রারি করমু। অইবো, অইবো, অইবো। আচ্ছা, অইবো, চলো। চলো। বও, বও, ফোনো বও। না, এখন আর বইয়ার না, বুঝছো নি? এখন আমি তো তোমারে টেকা দিতাম, তুরা ব্যাংকো যাইতে লাগবো গিয়া, টেকার তো ব্যবস্থা করতে লাগবো। হ্যাঁ। আর ব্যবস্থা করিয়া আমি বিকালে আইমু। আচ্ছা, টেকা দিলাইমু, আর ইটা মাফ জুখ বাদে করবা, টেকা এখন তো তোমার আগে জরুরত। টেকা জরুরত আগে। আচ্ছা, টেকা গুন দিলাইমু, আর বাদে মাফ করবা, হ্যাঁ? আচ্ছা, অইবো। আচ্ছা, ওটা আমি যাই গিয়া। ওই, আও। মামা, ভালা আছো তো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কথা? না বা, আমি তো জাল আমার তুরা ফারি গেছিল, বুঝছো নি, আমার তুরা ঠিক করতাম, মাছ মারা দিতাম আসলে, আমার। টেকা লাইন করছো নি? টেকা তো লাইন করছিলাম তুরা। হ্যাঁ। তে দেও না, তে এখন বাইক লই যাম গিয়া, বিয়ালে। বিয়ালে বাইক লইতা, আচ্ছা, তে তুমি যাও কি না, তে আমি তোমার বাপর গেছে নিয়া দিমু বিয়ালে। অইবো না? বিয়ালে না, এখন আমি লইতাম গিয়া, এখন যাইতাম গিয়া, কাপড় চোপড় লাগাই, গোসল উসল করে কাপড় চোপড় লাগাই যাইতাম। এখন দিলাও আমার গেছে। আচ্ছা রে, বিয়ালে নিয়া দেই না, তোমার বাপর গেছে নিয়া দেই না, টেকা আবো পাইতে পাইতে তুরা সময় দেও না আমারে, 10-15 মিনিট বাদে আইবো এটা। টেকা লইয়া যাইমু আমি, তোমার বাপর নিয়া দিমু। তুরা বাদে যাও। বাবা, এক ভাইগনার ফোনা টেকা আইতে সময় খালি ডাউট আমি করো কিতার লাগি বউটা। হ্যাঁ? আচ্ছা রে বা, দিমু কইলাম না নি। বিয়ালে নিয়া কিন্তু দিমু। আমরা রাইত আমি, আমার আব্বা, আমার মাইয়ার বইয়া হিসাব করলাম। কইয়া তো আমরা টেকা 50-60 হাজার টেকা আমরা পাই। কত টেকা? 50-60 হাজার। 50-60 হাজার টেকা? ও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা মাতো রে বেটা? ইটা কিতা মাতো? আমি 50-60 হাজার তোমার কাছে কিলা দিলাইমু কও চাই? সেটুকু আমরা হিসাব করলাম। তে তুমি দিও বিয়ালে দিও, আমি দিয়ার গেছে। আচ্ছা যাও, যত টেকা পাও বিয়ালে তোমার বাবার গেছে না দিমু, হিসাব করমু অনো গিয়া। খালি তুমি তো হিসাব করলে অই যাইবো নি? আমার তো হিসাব আছে, ফরাইজ পাইতা করি একারে ওলাম শুরু করলে নি তুমি তাই। যাও, যাও, আমি নিয়া দিমু। ওর বাবার গেছে নিয়া দিমু, যাও। ইয়া আল্লাহ রে বাবা, এত টেকা আমি কান থাকি দিতাম? 50-60 হাজার টেকা। 50-60 হাজার টেকা আমি ব্যবস্থা কান থাকি করতাম? 25 হাজার টেকার মাঝে 50-60 হাজার টেকা তারা এখন হিসাব করিয়া বলে ভাই দিতা। 50-60 হাজার টেকা আমি কান থাকি দিমু এখন? আমার তো এখন নাই দেখেন। কিতা করতাম? আমি কিতা করতাম? কিতা করতাম? 25 হাজার টেকার মাঝে 50-60 হাজার টেকা কইতে এখন। আমি আমার সোনার লাখান জাগা বেচি ফেলাইছি। সোনার লাখান জাগা বেচি, সোনার লাখান জাগা বেচি 50-60 হাজার টেকা, 50 হাজার টেকা জাগা বেচিলাম, সোনার নেও রে, নেও, ফরাইজ নেও তোমরা। নেও, আল্লাহ, ইটা সইছে না রে, আল্লাহ, সইছে না। নেও রে। নেও, নেও, আমারে জ্বালা কান্দাই গুটাইয়া নেরায়। নেও। ইটা আল্লায় তোরার বালা করতো না রে, আল্লায় তোরার বালা করতো না, নেও। এর বিচার আল্লায় করবা, আল্লায় করবা, নেও। নেও, তোমরা কান্দাই গুটাইয়া নেরায়। আব্বা, মামা তো কইলা টেকা নাই, তা দিছলায় না মিয়া। ও, তাইন তো কাইল আইছলা বিয়ালে বেলা, রাইত আইছলা। তে আইয়া টেকা দিছইন না 25 হাজার। বুঝছো তো? 25 হাজার টেকা দিছইন, দেওয়ার বাদে তো এক মানুষ একবারে খাজুল অই গেছইন, বুঝছো নি? টেকা পাইছইন না মনে হয়। কইছইন খানা জাগা একটা বেচিছইন। জানিয়া না, নিজে দেখছি না। তে ইয়ো কর। তানে আর আমি গাড়ি ভাড়াও নাই দেখি, রাইত আন্দাই রাইত দিতা, আর কুনবায় যে ইবা গাড়ি না গেলে মুশকিল অইবো। তানে আরো টেকা 1000 দিলাইছি বুলে ইয়ার। মায়া লাগিছে বা দেখিয়া। মুখে চাইতে কিলা লাগে, কান্দা কান্দা অই গেছে, বুঝছো নি? তাইন 25 হাজার দিলা, অন্তত টেকা আরো 1000 দিলাইলা, এখন গাড়ি কিলা লইতা? হুন, মাত হুন। ও এক কাম কর এখন। টেকা 24 হাজার। আমি আরো 1000 ফুরাইমু। ফুরাইয়া নয়ার সামনে খুন্না বালা এখন লইলাম, বুঝছো নি? আচ্ছা, অইবো, এখন লইয়া দেবো, আইয়া। চলো। আইজ বিয়ালে যাইমু গিয়া। ও, তা আচ্ছা, ঠিক আছে। আইজ বিয়ালে যাইমু গিয়া। এই, ও আজকে ওই তো, আজকে ইগো আয় না নি? আজকে রেস খেলতাম, race, race, race. Bike না নি, তাহলে পারতাম না নি, হ্যাঁ? রেস খেলাইতো, race, race. Ego আয় না নি আজকে, হ্যাঁ? ইগো কোনোবার দেখা যায় নি? তাহলে ফোন মারুম, ফোন মারি দিকে, খানো হে, রেস খেলতাম তার লগে। এই। এ বন্ধু, আয়, আয়, রেস খেলতাম, আয়, আয়, race, race. Bike লইছস নি? ওই, ওই। তো বেটা, এই মরায় তো সিঙ্গে কান্দা লইছস তুই। তুই পারবি না ওখান লগে, তোর ওখান দিয়া। তো বেটা, তোর কানো মারতো রে বেটা। আয়, আয়, রেস খেলতাম, আয়, রেস খেলতাম, আয়। কান খাইয়া, আমনে কানে বাঙ্গাল ওடி কান লইয়ে। তো গেল, তো আমরা তো রেস লইতাম রে বেটা। আচ্ছা, পারবি না তুই আমার লগে, আস না, রেস খেলতে নি, আস। পারতো না, কার ইখান বাইক না নি? তোর বাইবে। ইখান বাইক না নি? ইখান বাইক না নি? দূর বেটা। আয়, দেখো না, আয়। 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 ইয়া আল্লাহ, পড়ি গেছি নি? ইয়া। ওই, ওই, ও ভাই, আগে, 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 আগে। তোরা বল তো, বল, ও ভাই, ইয়া। আব্দুল্লাহ মারো বা। ভাই, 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 কি বলো, ভাই, ভাই। ইয়া, আমার তো পাও ভাঙি গেছে বা। ওই, ওই। তার বাপর নম্বর আছে? ওই, নম্বর আছে। ফোন মারো, ফোন মারো। হ্যালো। ও চাচা, তোমার ফুয়া যান তাজিপুর যেন। এখনো গাড়ি লিয়ে পড়ছে, বুঝছি নি। ওই তুমি তোরা জলদি আও। তা বাপরে বাপ, ওরে কইছে আইতরা। আইতরা নি? আয়, আইতরা। ও, কিতা অইছে রে, কিতা অইছে রে? ইয়া, লাইলো কিলা পড়লে রে? ও, গানো পড়ি গেছে ভাই, ইয়া। ইগু তোমার ফুয়া না নি? ওই, ওই। ও যেন বেটায় আমার গেছে জাগা বেচিছে। হ্যাঁ। বেচিয়া ও যেন টেকা দিছে, কান্দাইয়া বেটারে টেকা আনছো। ও দেখছুন, কিতা অইছে এখন? এখন এরে ওবা, এটুকু যেন মামারে গরম দিয়া টেকা আনছো। এখন ও মেডিকেল ফুটিবা 2 মাস, আর টেকা আরো যাইবো 2 লাখ। আচ্ছা, যাও। আয়, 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 আয়। যাও। দেখো নি, এটুকু কইছি, বাইক সাইকেল লইছ না, উঠি গেছত গিয়া। হ্যাঁ।